అందరికీ ఈరోజు డేట్ వచ్చేసి 30 ఏప్రిల్ 2021. బయట కరోనా చాలా ఘోరంగా ఉంది. అందరు ఇంట్లో పైలంగా ఉండండి. ఓకే, ఈరోజు నేను ఛానల్ ఓపెన్ చేస్తున్నా. ఛానల్ పేరు వచ్చేసి హ్యాపీ హెల్దీ. మీరు అందరు ఫాలో అవ్వండి. ఈ ఛానల్లో మెయిన్గా ట్రావెలింగ్ గురించి ఉంటుంది. ట్రావెలింగ్ అండ్ ఫుడ్ అండ్ కల్చర్. ఆ ట్రావెల్లో మీరు అంటే ఒక టూరిస్ట్ ప్లేస్ లాగా కాకుండా ఒక లోకల్ లాగా ట్రావెల్ చేస్తే ఎట్లుంటుందో దాని గురించి మొత్తం అన్నీ చూపిస్తా. అండ్ ఈ ఛానల్లో ఫస్ట్ ఏ బ్లాగ్ చేద్దామని ఆలోచించే వరకు ఈరోజు నా బర్త్డే. కోఇన్సిడెన్స్గా ఈషా ఫౌండేషన్ నుంచి మనకి రుద్రాక్షస్ వచ్చాయి. ఆ రుద్రాక్ష అన్బాక్సింగ్ చేద్దాం. అండ్ ఆ రుద్రాక్ష ఎట్లా యూజ్ చేయాలనేది వాళ్ళు ప్రొసీజర్ ఇచ్చారు. ఆ ప్రొసీజర్ ఎట్లా చేయాలనేది మనం ఈ బ్లాగ్లో చేసి చూపిద్దాం. అండ్ ఎండ్ ఆఫ్ ద వీడియో అనేది నేను ఇంతవరకు చేసిన ట్రావెలింగ్ క్లిప్స్ అండ్ షార్ట్ క్లిప్స్ అవన్నీ యాడ్ చేసి పెడతా. అవన్నీ చూసి ఎంజాయ్ చేయండి. వీడియో తీస్తున్నా. వెరీ గుడ్ రాదు కొట్టపోతా
ఒక అడ్డుంది అనుకున్నాడు. పర్వాలేదు, ఆపదు. ఫుల్ వీడియో రాని ఏం కాదు. మీ పేరు చెప్పుకుంటారండి అందరూ. అమ్మయ్యా. చెప్పండి, డిస్క్రిప్షన్ ఇవ్వండి. సెకండ్ ఏంది? జస్ట్ వి హావ్ క్రాస్డ్ 2 streams ఆఫ్ గోదావరి. ఇంతవరకు నీళ్లు ఉన్నాయి. దట్స్ ఎప్. 2 streams, ఇక్కడ ఒకటి అక్కడ ఒకటి. మెజర్మెంట్ చెప్పాలంటే భానుమతి గారు చెప్తారు ఎంతవరకు వచ్చినాయి. ఆయన 6 అడుగుల పొడవు. నడుము ఎంత అన్నా ఇది? నడుము హైట్. ఇది త్రివేణి సంఘం అలహాబాద్. అక్బర్ కట్టించిన కోట. ఇదండి మనం ఇప్పటివరకు చేసిన ట్రిప్స్ అన్ని మీరు చూసారు. ట్రావెల్ ఎక్స్పీరియన్స్ అన్ని కొన్ని షేర్ చేయగలిగా. అంటే ఇప్పటివరకు చేసిన ట్రావెల్ ఎక్స్పీరియన్స్ అన్ని షేర్ చేస్తే ఈ బ్లాగ్ సరిపోదు, అందుకే కొన్ని షేర్ చేసా. ఇంపార్టెంట్ వన్ వచ్చేసి, అండ్ ఇప్పటివరకు ఏ బ్లాగ్ ఇంతకుముందు బ్లాగింగ్ చేయకపోతుండే, ఇప్పుడు చేస్తున్నా. ఇప్పటి నుంచి ప్రతి ట్రిప్లో మిమ్మల్ని కూడా జాయిన్ చేస్తూ ఉంటా. ప్లీజ్ డూ follow, subscribe to my channel for the updates.